ఇది పరిస్థితి. మహానగరం వరుణుడి ఉగ్ర రూపానికి అతలాకుతలం అయిపోయింది. హైదరాబాద్లో కుంభవృష్టి తీవ్ర విషాదాన్ని నింపిందనే చెప్పాలి. 100 ఏళ్లలో ఎన్నడూ లేనంతగా 3 రోజుల పాటు కురిసిన భారీ వర్షాలకు జనజీవనం అస్తవ్యస్తం అయింది. ఏకదాటిగా కురిసిన వర్షాలకు నాలాలన్నీ ఉప్పొంగాయి, చెరువులన్నీ తెగిపోయాయి, భారీ చెట్లు నేలకొరిగాయి, పాత భవనాలు కూలిపోయాయి. ఎడతెరిపి లేకుండా కురిసిన భారీ వర్షాలకు విద్యుత్ వ్యవస్థ స్తంభించిపోయింది. నగరంలో 150కి పైగా కాలనీలకు కరెంట్ కట్ అయిందంటే పరిస్థితి అర్థం చేసుకోవచ్చు. అంతేకాదు, ఈ వర్షాలకు భాగ్యనగరంలో 30 మంది వరకు మృతి చెందారు. చాంద్రాయనగుట్ట గౌస్ నగర్లో నిద్రిస్తున్న వారిపై గోడ కూలడంతో 9 మంది చనిపోయారు. వీళ్ళంతా ఒకే కుటుంబానికి చెందినవారు. 1908లో ఇలా భారీ వర్షాలు పడ్డాయట. అదే స్థాయిలో మళ్ళీ ఇప్పుడు నగర వాసులను భయానికి గురిచేశాయి ఈ వర్షాలు. కానీ విని ఎరగని రీతిలో 3 రోజుల పాటు పడిన వర్షాలకు అన్నీ జలమయమైపోయాయి. బయట ఉన్నవాళ్ళు ఇంటికి వెళ్ళలేని పరిస్థితి, ఇంట్లో ఉన్నవాళ్ళు బయటకు రాలేని పరిస్థితి. ఎప్పుడు ఏ ప్రమాదం సంభవిస్తుందోనని భయంతో నగర వాసులు బిక్కుబిక్కుమంటూ గడిపారు. వరుణుడు శాంతించాలని నగరవాసులు మొక్కని దేవుడు లేడు, ప్రార్థించని వారు లేరు. భారీ వర్షాలకు ఇళ్ల మధ్యలోకి మొసళ్ళు కూడా వచ్చాయంటే ఏ స్థాయిలో వర్షాలు పడ్డాయో తెలుస్తోంది. లోతట్టు ప్రాంతాల పరిస్థితి ప్రత్యేకంగా చెప్పక్కర్లేదు. సీఎం కేసీఆర్ ఎప్పటికప్పుడు పరిస్థితులను సమీక్షిస్తూ సహాయక చర్యలు యుద్ధ ప్రాతిపదికన ప్రారంభించారు. హెచ్ఎంసీ అధికారులు కంటి మీద కునుకు లేకుండా పనిచేస్తున్నారు. వరదల్లో చిక్కుకున్న వారికి ధైర్యం చెబుతూ వారికి కావలసిన వాటిని అందించే ప్రయత్నం చేశారు. ఇదిగో చూశారుగా, కార్లే కాదు మనుషులు కూడా కొట్టుకుపోయారంటే వరుణుడి ఉగ్ర రూపం అర్థమవుతోంది. బతుకు జీవుడు అంటూ క్షణక్షణం భయం భయం అన్నట్లు గడిపారు నగర వాసులు. ఏది ఏమైనా ఈ స్థాయిలో వర్షాలు ఎప్పుడు చూడలేదంటున్నారు భాగ్యనగర వాసులు.